네, 경기도 신앙송협회가 주최 주관한 제12회 독산성 신앙송대회 본선 결과 치열한 경합을 벌였던 것 같습니다. 이번 대회 소식은 우선 수상자와 이모저모를 알려드리는 뉴스와 특별한 낭송과 연주, 그리고 노래를 별도로 녹화해 전달해드릴 예정입니다. 우선 25분의 본선 낭송을 영상으로 담아왔습니다. 함께 보실까요? 갈보리의 노래 2. 박두진. 마지막 내려덮는 바위 같은 어둠을 어떻게 당신은 버틸 수가 있었는가? 눈물 같은 치욕을, 불붙는 분노를, 에어내는 비애를, 물새 같은 고독을 어떻게 당신은 버틸 수 있었는가? 꽝꽝 젖못을 받고 창끝으로 겨누고 채찍질에 때리고 입맞추어 배반하고 메어달아 죽이려는 어떻게 그 원수들을 사랑할 수 있었는가? 어떻게 당신은 강할 수가 있었는가? 파도같이 밀려오는 승리의 욕망을 어떻게 당신은 버릴 수 있었는가? 어떻게 당신은 패할 수가 있었는가? 어떻게 당신은 약할 수가 있었는가? 어떻게 당신은 이길 수가 있었는가? 방울방울 땅에 젖는 스스로의 혈적으로 어떻게 만민들이 살아날 줄 알았는가? 어떻게 스스로가 신인 줄을 믿었는가? 커다랗게 벌려진 당신의 두 팔에 누구가 달려들어 안길 줄을 알았는가? 엘리, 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 엘리. 스스로의 목숨을 스스로가 메어달아 어떻게 당신은 죽을 수가 있었는가? 신이여, 어떻게 당신은 인간일 수 있었는가? 인간이여, 어떻게 당신은 신일 수가 있었는가? 방울방울 떨구어지는 핏방울은 잦는데 바람도 죽고 없고 마리아는 우는데 마리아는 우는데 인자여, 인자여, 마지막 쏟아지는 폭포 같은 빗줄기를 어떻게 당신은 주체할 수 있었는가? 홍일의 빗살 김규동. 하늘 위의 바다 일렁이는 구름밭 헤치고 그 높이 솟은 바다 거대한 잔 받들어 하늘을 열고 땅을 열어
5,000년 역사를 이루었나니 백두산이요 천지 넘치는 생명의 물이요 바람 소리 흐느끼어 빗살 온 누리에 나부끼고 그윽한 징소리 넘치게 울려 퍼져 하나인 숨결 하나인 자년히 이었나니 혈의 맥박인 백두산이여 12개의 연봉 병풍처럼 둘러선 그 꼭대기 병사봉 벼락 밑 30리 둘레에 퍼진 검푸른 물은 송화강, 흑룡강, 구만강, 압록강 끝까지 마를 줄 모르는 젖줄되어 흐르나니 크도다 장하도다 우리의 산이요 자작나무 이깔나무 우거진 밀림 속 장백산 구비구비 혈의 혼과 입김 면면히 스며 삼남한상 도도히 물결치는 장엄한 노래 백두산은 우리의 힘이구나 막디 맑은 천지물은 자유와 평화의 애틋한 샘이구나 마철령의 힘찬 숨결 나무로 길게 뻗어 함경산맥 개마고 넘어 태백차릉의 줄령 이루고 노령소백의 큰 기둥 지리산에 다시 한라로 이어진 오직 하나인 혈맥 삼천리강토 흠없이 연이은 하나인 땅이여 하늘이여 오 통일과 만남의 산 백두산 희망과 평화의 바다 백두산 천지 온갖 슬픔 온갖 어둠 사르며 이제 새날이 밝는다 우리 모두 엎드려 큰절 올리나니 이제야말로 이 애절한 그리움과 염원 위에 통일과 행복의 날을 내려 주소서 민족의 큰 산 백두산이여 가을 박병리 방이 아무도 없는 사거리 같다. 못이 어떻게 빠져나간 걸까? 솜털같이 논이는 문살의 햇빛 조약돌 타고 흐르는 물소리 나는 모른다. 나는 모른다. 그러고 있다. 세월 밖으로 내가 쫓겨난 걸까? 창밖에 저만큼 보인다. 칡넝쿨이 붕대같이 감아 올라간 나무 한 그루 같이 살자는 건지 숨통을 막자는 건지 사방에서 숭숭 바람이 스며든다.
낙엽을 말아 올리는 스산한 거리. 담뱃불 끄고 일어선 사내가 떠나간다. 막바지의 몸부림인가? 이별의 호환인가? 생명을 먹어야 하는 원죄로 인한 결실이여. 아, 가을은 풍요로우면서도 참혹한 계절이다. 이별의 계절이다. 옛날에 그 집, 박경리, 빗자루병에 걸린 대추나무 수십 그루가 어느 날 일시에 죽어 자빠진 그 집 15년을 살았다. 빈 창고같이 횡덩그레한 큰 집에 밤이 오면 소쪽새와 쑥국새가 울었고 연못의 맹꽁이는 목이 터져라 소리 지르던 이른 봄, 그 집에서 나는 혼자 살았다. 다행히 뜰은 넓어서 배추 심고 고추 심고 상추 심고 파 심고 고양이들과 함께 정부치고 살았다. 달빛이 스며드는 차가운 밤에는 이 세상 끝에 끝으로 온 것 같이 무섭기도 했지만 책상 하나, 원고지, 펜 하나가 나를 지탱해 주었고 사마천을 생각하며 살았다. 그 세월, 옛날의 그 집, 나를 지켜주는 것은 오로지 정막뿐이었다. 그랬었지. 대문 밖에서는 늘 짐승들이 으르렁거렸다. 늑대도 있었고 여우도 있었고 까치독사 하이에나도 있었지. 오진 세월 가고 아, 편안하다. 늙어서 이리 편안한 것을 버리고 갈 것만 남아서 참 홀가분하다. 흰 석고상. 젊은 니힐리스트 홍익에서 들은 꿈 이야기. 신석정. 사뭇 푸른 하늘 아래 멀리 트인 푸른 벌판을 나는 누구를 찾아 이리 헤매이는 것일까? 끝없이 헤매이다 다다른 소나무 대숲을 다옥한 작은 언덕 아래 작은 마을은 혈맥이 정지한 듯 고요한 마을이었다. 아무리 목 놓아 불러보아도 마을에서는 아무 대답이 없고 멀리 흐르는 강물 소리, 멀리 흐르는 푸른 강물 소리. 그 언제 한 물이 지내갔는가? 죽은 듯 고요한 이 마을은 엄청난 전란을 겪었는가? 죽은 듯 고요한 이 마을은 문득 어느 집 층층계를 무심코 오르다가 흰 장미처럼 발가벗은 여인이 햇볕이 드시게 흐르는 창 옆에
가로 누워 있는 것을 보고 나는 당황하였다. 꼭 담은 입술이랑 감은 눈이랑 아무 말이 없다. 고요하다. 어디서 비롯하여 어디로 끝나는 눈 덮인 산맥보다 희고 고운 곡선이여. 가슴을 파헤치고 머리를 묻어도 볼에 볼을 문질러도 말이 없다. 끝끝내 껴안은 채 흐느껴 목매이게 울다가 자디찬 석고상에 소스라쳐 나는 꿈을 깨었다. 시방 나는 안개 자욱한 거리를 헤매이며 다시 붙잡고 목 놓아 울어볼 사람을 찾노라. 모두 움직이는 석고상인 것을, 모두 다 움직이는 석고상뿐인 것을, 오 멀리 흐르는 강물 소리, 역력히 들려오는 그 강물 소리. 사람에게. 문정희. 사람을 피해 여기까지 와서 사람을 그리워한다. 사람, 너는 누구냐? 밤하늘 가득 기어나온 별들의 체온에 추운 몸을 기댄다. 한 이름을 부른다. 일찍이 광기와 불운을 사랑한 죄로 나 시인이 되었지만 내가 당도해야 할 허공은 어디인가? 허공을 뚫어 문 하나를 내고 싶다. 어느 곳도 완벽한 곳은 없었지만 문이 없는 곳 또한 없었다. 사람, 너는 누구냐? 밤하늘, 나의 사랑, 나의 사막이여. 온몸에 혈맥을 짜서 시를 쓴다. 사람을 피해 여기까지 와서 사람을 그리워한다. 별처럼 내밀한 촉감으로 숨 쉬는 법을 알고 있는 사람. 나는 아름다우냐? 바다, 유치환, 이것뿐이로다. 억만년 가도 종시 내 가슴 이것뿐이로다. 온갖을 내던지고 내 여기에 펼치고 나 누웠노니 오라, 어서 너 오라. 밤낮으로 설레어 스스로도 가눌 길 없는 이 서른 몸부림의 노랫소리가 들리지 않느냐. 오직 높았다 낮았다 눌러덮은 태초 생겨날 적 그대로의 한 장 비정의 하늘 아래 구할 길 없는 절망과 회오와 슬픔과 노염에 찢고 뒹굴고 부르짖어 못내 사는 나. 때로는 스스로 달래어 무한한 온유에 기름되어 창망히 찾아놓은 나. 아, 내 안엔 낮과 밤이 으르대고
함께 사노라. 오묘한 사랑도 있노라. 삽시의 하늘을 무찌르는 죽음의 포효도 있노라. 어느 아슬한 하늘 아랜 만년을 다무른 채 움직 않고 그대로 우주되어 우주를 우러러선 산악이 있다거니 오라, 어서 너 오라. 어서와 그 산악처럼 날 달래어 일깨우라. 너 오기 전엔 나는 영원한 광란에 불사신 여기 내 가슴 있을 뿐이로다. 당신을 보았습니다. 한영훈. 당신이 가신 뒤로 나는 당신을 잊을 수가 없습니다. 까닭은 당신을 위하는 이보다 나를 위함이 많습니다. 나는 갈고 심을 땅이 없으므로 추수가 없습니다. 저녁거리가 없어서 조나 감자를 꾸러 이웃집에 갔더니 주인은 거지는 인격이 없다. 인격이 없는 사람은 생명이 없다. 너를 도와주는 것은 죄악이다. 고 말하였습니다. 그 말을 듣고 돌아 나올 때 쏟아지는 눈물 속에서 당신을 보았습니다. 나는 집도 없고 다른 까닭을 겸하여 민적이 없습니다. 인적 없는 자는 인권이 없다. 인권이 없는 자에게 무슨 청조냐 하고 능욕하라는 장군이 있었습니다. 그를 항거한 뒤에 남에게 대한 격분이 스스로에 대한 슬픔으로 화하는 찰나에 당신을 보았습니다. 온갖 윤리, 도덕, 법률은 칼과 황금을 제사 지내는 연기인 줄을 알았습니다. 영원의 사랑을 받을까? 인간 역사의 첫 페이지에 잉크칠을 할까? 술을 마실까? 망설일 때 당신을 보았습니다. 트르게네프의 언덕. 윤동주. 나는 고갯길을 넘고 있었다. 그때 새 소년 거지가 나를 지나쳤다. 첫째 아이는 잔등에 바구니를 둘러매고 바구니 속에는 사이다병, 간지 몇 통, 쇠조각, 헌 양말짝 등 폐물이 가득하였다. 첫째 아이도 그러하였다. 둘째 아이도 그러하였다. 셋째 아이도 그러하였다. 덥수룩한 머리털, 눈물 고인 충혈된 눈, 색이로 푸르스름한 입술, 너덜너덜한 남루, 찢겨진
맨발. 아, 얼마나 무서운 가난이 이 어린 소년들을 삼키었느냐. 나는 측은한 마음이 움직였다. 나는 호주머니를 뒤지었다. 두툼한 지갑, 시계, 손수건, 있을 것은 죄다 있었다. 그러나 무턱대고 이것들을 내줄 용기는 없었다. 손으로 만지작거릴 뿐이었다. 다정스레 이야기나 하리라 하고 얘들아 불러보았다. 첫째 아이가 충혈된 눈으로 흘끔 돌아다볼 뿐이었다. 둘째 아이도 그러할 뿐이었다. 셋째 아이도 그러할 뿐이었다. 그리고는 너는 상관없다는 듯이 자기네끼리 소곤소곤 이야기하면서 고개로 넘어갔다. 언덕 위에는 아무도 없었다. 짙어가는 황혼이 밀려들 뿐. 비연과 더불어 유치환. 북만주 먼 벌판 끝 외딴 마을에 새빨간 석양이 물든 적막한 한때를 영 끝에 모여서들 창궁을 대하여 조잘대며 일어나는 제비야, 명먹이야, 새끼 제비야, 날아라 날아 마구 날아라, 마남식의 깃발처럼 눈부시게 날아라. 오늘도 머나먼 고국 생각에 하루 해보내기 얼마나 힘들더냐. 허물어진 성문턱에 홀로 앉으면 태평양의 푸른 물이 하염없이 찰싹 찰싹 변죽을 와서 씻는 조선 반도. 팔매처럼 숨막히게 날아오르면 제비야, 서울 장안이 보이느냐? 남대문이 보이느냐? 압록강을 건너고 축풍령을 넘어 우리 고장은 경상도 남쪽 끝 작은 항구. 그 하얀 십자길 모퉁집이 우리 부모가 할아버지 할머니로 계시는 곳이란다. 오늘도 광야의 기나긴 해를 먼 고국 생각에 가까스로 보냈노니 제비야, 명먹이야, 새끼 제비야. 오히려 그리움에 적막한 한해 날아라 날아 마구 날아라. 먼 벌이 저물어 안배도로 날아라. 금강산은 길을 묻지 않는다. 이근배. 새들은 저희들끼리 하늘에 길을 만들고 물고기는 노을은 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 산도 길이고 물도 길인데
산과 산, 물과 물이 서로 돌아누워 내 나라의 금강산을 가는데 반세기 넘게 기다리던 사람. 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 참 이름도 개골산, 복례산, 풍악산, 철 따라 다른 우리 금강산. 보라, 저 피로봉이 거느린 12,000 맷불이 우주 만물의 형상이 여기서 빛고 여기서 태어났구나. 깎아지른 바위는 살아서 뛰며 놀고 흐르는 물은 은구슬, 옥구슬이구나. 소나무, 잣나무는 왜 이리 늦었느냐 반기고 구룡폭포 천둥소리 닫힌 세월을 깨운다. 그렇구나. 금강산이 일러주는 길은 하나. 한 빗줄 칭칭 통염에는 이 길 두고 우리는 너무도 먼 길을 돌아왔구나. 분단도 가고 철조망도 가고 형과 아우 겨누던 총뿌리도 가고 손에 삽과 괭이 들고 평화의 씨앗, 자유의 씨앗 뿌리고 가꾸며 오순도순 잘 사는 길을 찾아왔구나. 한 식구 한 솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고 이제 금강산은 길을 묻지 않는다. 이화령쯤에서 이기철. 황혼의 집들은 조금씩 신의 모습을 닮아 있다. 산 아래 산이 눕고 길 아래 길이 누워 살아있는 것들은 나무도 짐승도 조금씩 신의 모습을 닮아 있다. 문경세제는 밤에도 키가 크고 서로 부대끼면서도 아파하지 않는 상수리들만 푸름을 놓쳐버린 잎들을 벌려 남쪽 마을을 향해 펄럭인다. 이웃출 시조비 제막식에 뇌졸중으로 오지 못한 신동집의 시 한 구절은 우리의 10월을 쓸쓸하게 했다. 그날 모인 사람들은 아무도 수환보기를 묻지 않고 병든 시인의 안부를 물었다. 누가 나에게 신의 모습을 그리라 한다면 나는 산짐승들의 유순한 눈에 비친 저녁 노을 그리겠다. 저녁의 빛깔이 하늘을 태우는 온기로 떠돌 때 숲은 햇빛을 제 몸속으로 흡수하고 새들을 몸 밖으로 뱉어낸다. 사람보다 나무들이 먼저 겨울을 예감하기 때문이다. 이름 모르는 마을의 집들이 짐승처럼 엎드려 있는 이화령쯤에서 아무도 제 슬픔의 빛깔을 채색하지 못할 때 주황색의 깃발을 들어 나는
지상에 추이타는 것들을 배워주고 싶다. 역천 이상화. 이때야말로 이 나라의 보배로운 가을철이다. 더구나 그림도 같고 꿈과도 같은 좋은 밤이다. 조가을 열나흘 밤, 열푸른 유리로 천정을 한 밤. 거기서 달은 마중왔다. 얼굴을 쳐들고 별은 기다린다. 눈짓을 한다. 그리고 신랏 같은 바람은 길을 끄려 바르노라 이따금 성화를 하지 않는가. 그러나 나는 오늘 밤에 좋아라 가고프지가 않다. 아니다. 나는 오늘 밤에 좋아라 보고프지도 않다. 이런 때 이런 밤, 이 나라까지 복지게 보이는 저편 하늘을 햇살이 못 조이는 그 땅에 나서 가슴 밑바닥으로 못 웃어본 나는 선뜻만 보아도 절 모르는 나의 마음, 호라비 자식 아비를 따르듯 불본 나비가 되어 꿰이는 얼굴과 같은 달에게로, 웃는 이빨 같은 별에게로, 앞도 모르고 뒤도 모르고 곤두치듯 줄다름질을 쳐서 가더니, 그리하여 지금 내가 어디서 무엇 때문에 이 짓을 하는지 그것조차 잊고서도 낮이나 밤이나 눈일 것이 두려웁다. 걸림없이 사는 듯 하면서도 걸림뿐인 사람의 세상. 아름다운 때가 오면 아름다운 그때와 어울려 한 뭉텅이가 못 떼어지는 이 살이. 꿈과도 같이 그림과도 같고 어린이 마음 위와 같은 나라가 있어 아무리 불러도 멋대로 못 가고 생각조차 못하게 지천을 떠는 이 서름. 벙어리 같은 이 아픈 서름이 칡농굴같이 몇 날 몇 해나 얽히어 틀어진다. 보아라, 오늘 밤에 하늘이 사람 배반하는 줄 알았다. 아니다. 오늘 밤에 사람이 하늘 배반하는 줄도 알았다. 별에는 밤, 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯합니다. 가슴 속에 하나, 둘 새겨지는 별을 이제 다 못 헤는 것은 쉬 아침이 오는 까닭이요, 내일 밤이 남은 까닭이요, 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니. 어머님, 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 태경옥, 이런 소녀들의 이름과 벌써 애기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지,
토끼, 노새, 노루, 프랑시스 잠, 라이너 마리아 릴케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아슬이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 거외다. 눈 감으면 보이는 어머니. 함동선. 또랑물에 잠긴 달이 뒤돌아볼 때마다 더 빨리 쫓아오는 것처럼 얼결에 떠난 고향이 근 30년이 되었습니다. 잠깐일 게다. 이 살림 두고 어디 가겠니? 내들이나 횡하니 다녀오너라. 마구 내몰다시피 등을 떠미시며 하시던 말씀이 노을이 불그스름하게 물드는 창가에 초저녁 달빛으로 비칩니다. 오늘도 해동가 뵀으니 또 하루가 가는가. 언뜻 떨어뜨린 기억의 비늘들이 어릴 적 봉숭아물이 빠져 누렇게 바랜 손가락 사이로 그늘졌다 밝아졌다 그러는 고향집으로 가게 합니다. 신장로에는 옛날처럼 달맞이 꽃이 우악 울고 싶도록 피어 있었습니다. 길 잃은 고추잠 자리가 한 마리 무릎을 접고 앉았다가 이내 별들이 무도올 만큼 높이 치솟았습니다. 그러다가 면사무소 쪽으로 기어가는 길을 따라 자동차가 뿌옇게 먼지를 일으키고 동구 밖으로 사라졌습니다. 온 마을 개가 짖는 소리에 대문을 두들겼습니다. 안에선 아무런 대답이 없었습니다. 손 안 닿은 곳 없고 손 닿은 곳마다 마음대로 안 되는 일이 없으셨던 어머니는 어디로 가셨습니까? 눈 감으면 보이는 어머니는 어디에 계십니까? 외할머니의 시 외는 소리. 문태준. 내 어릴 적 어느 날 외할머니의 시 외는 소리를 들었습니다. 어머니가 노랗게 익은 뭉툭한 노각을 따서 밭에서 막 돌아오셨을 때였습니다. 누나가 빨랫줄에 널어놓은 헐렁하고 지루하고 긴 여름을 걷어안고 있을 때였습니다. 외할머니는 가슴 속에서 맑고 푸르게 차오른 천수를 떠내셨습니다. 불어오는 바람을 등지고 곡식을 까부르듯이 키로 곡식을 까부르듯이 시를 외셨습니다. 해마다 봄이면 외할머니의 밭에 자라오르던 보리순 같은 노래였습니다. 나는 외할머니의 시 외는 소리가 울렁출렁하며 마당을 지나 삽작을 나서
뒷산으로 앞개울로 골목으로 하늘로 가는 것을 보았습니다. 가만히 눈을 감고 생각해 보니 석류꽃이 피어 있었고 뻐꾸기가 울고 있었고 저녁 때의 햇빛이 부근에 있었습니다. 그런데 왜 할머니는 시를 절반쯤 외시곤 당신의 등 뒤에 낯선 누군가가 얄궂게 우뚝 서 있기라도 했을 때처럼 소스라치시며 남새스러워라, 남새스러워라. 당신이 웬 시의 노래를 너른 치마에 주섬주섬 주워 담으시는 것이었습니다. 외할머니의 시외는 소리를 몰래 들은 어머니와 누나와 석류꽃과 뻐꾸기와 햇빛과 내가 외할머니의 치마에 그만 함께 푹 쌓였습니다. 곡비 문정희. 사시사철 엉겅퀴처럼 푸르죽죽 하던 옥내 엄마는 곡을 팔고 다니던 곡비였다. 이 세상 가장 슬픈 사람들의 울음, 천지가 진동하게 대신 울어주고 그네 울음에 꺼져버린 땅 밑으로 떨어지는 무수한 별똥 주워 먹고 살았다. 그네의 허기 위로 쏟아지는 별똥 주워 먹으며 까무러칠 듯 울어대는 그 소리에 이승에는 눈 못 감고 떠도는 죽음 하나도 없었다. 저승으로 갈 사람 편히 떠나고 남은 이들만 잠시 서성일 뿐이었다. 가장 아프고 가장 요염하게 울음 우는 옥내 엄마 머리 위에 하늘은 구멍마다 별똥 매달아 놓았다. 그네의 울음은 언제 그칠 것인가? 엉겅퀴 같은 옥내야, 우리 시인의 딸아, 너도 어서 전문적으로 우는 법 깨쳐야 하리. 이 세상 사람들의 울음, 까무러치게 대신 우는 법 알아야 하리. 바다. 서정주. 귀 기울여도 있는 것은 역시 바다와 나뿐. 밀려왔다 밀려가는 무수한 물결 위에 무수한 밤이 왕래하나. 길은 항시 어디나 있고 길은 결국 아무데도 없다. 아, 반딧불만한 등불 하나도 없이 울음에 젖은 얼굴을 온전한 어둠 속에 숨겨 가지고 너는 무언의 해심에 홀로 타오르는 한낱 꽃 같은 심장으로 침몰하라. 아, 스스로의 푸르른 정열에 넘쳐 둥그란 하늘을 이고 웅얼거리는 바다. 바다의 깊이 위에 내 구멍 뚫린 피리를 불고 청년아, 애비를 잊어버려. 애미를 잊어버려. 형제와 친척과 동무를 잊어버려. 마지막 내 계집을 잊어버려.
아라스카로 가라. 아니, 아라비아로 가라. 아니, 아메리카로 가라. 아니, 아프리카로 가라. 아니, 침몰하라. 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 오, 어지러운 심장의 무게 위에 분리처럼 흩날리는 머리칼을 달고 이리도 괴로운 나는 어찌 끝끝내 바다에 그득해야 하는가. 눈 뜨라. 사랑하는 눈을 뜨라. 청년아. 산바다의 어느 동서남북으로도 밤과 피에 젖은 국토가 있다. 아라스카로 가라. 아라비아로 가라. 아메리카로 가라. 아프리카로 가라. 자화상 유완진. 한 50년 살고 보니 나는 구름의 딸이요 바람의 연인이라. 눈과 서리와 비와 이슬이 강물과 바닷물이 네기 아닌 바로 나였음을 알아라. 수리부엉이 우는 이 겨울도 한밤중 뒤뜰 온 밭을 말달리는 눈바람에 마음 헹구는 바람의 연인. 가슴속 영광로에 불지피는 황홀한 거짓말을 미쳐볼 뿐. 대책 없는 불쌍한 희망을 내 몫으로 오늘 몫으로 사랑하여 흐르는 일. 사가질수록 새우젓갈 만나듯이 때올르게 쩔을수록 인생다워지듯이 산다는 것도 사랑한다는 것도 때묻히고 더럽혀지며 진실보다 화상에 더 감동하며 정직보다 제업에 더 집착하며 어디론가 쉬지 않고 흘러가는 것이다. 나란히 누웠어도 서로 다른 꿈을 꾸며 끊임없이 떠나고 또 도는 것이다. 멀리 멀리 떠나갈수록 가슴이 그득히 채워지는 것이다. 갈 때까지 갔다가는 돌아오는 것이다. 하늘과 땅만이 살 곳은 아니다. 허공이 오히려 살만한 곳이며 또 돌고 흐르는 것이 오히려 사랑하는 것이다. 돌아보지 하늘이 문득 돌아보니 나는 흐르는 구름의 딸이요 또 도는 바람의 연인이라. 조선족 이금모. 백두산 천지에서 죽은 역사가 만주와 산둥의 뼈가 되어 머리카락 자랐습니다. 바람에 휘날리는 머리카락. 허리춤에서 마른 풀량을 꺼내어 하얀 가슴 수놓으며 조국의 뿌리를 찾아 헤맵니다. 그대는 우리의 정다운 법. 아픈 역사로 울고 또 울어 한 서린 꽃을 걷고 민족의 그리움을 부르던 그날의 따뜻한 가슴들. 오늘은 부둥켜 안는 눈물 되어 긴 겨울 머물다간 언덕에서 백두대간 태백을 물들이는 하늘 그 빛으로 울고 있습니다.
울다 죽어서도 오는 혈의 혼불. 울지 않으면 조선족이 아니라고. 어디선가 만남을 위한 눈물이 한반도 지도 위에 꽃이 하나 심습니다. 우리의 조국은 어디입니까? 심은 꽃이 눈물꽃으로 피어 조국을 물어오며 가만히 풀어진 솔기에 눈물 한 올씩 얹어둡니다. 어느 길도 들어서지 못하는 두 갈래 길목. 터닝 포인트는 또다시 중국 땅, 조선족이 됩니다. 오, 슬픈 눈물이요. 눈부신 역사 뒤에 숨어 자꾸만 훔칩니다. 한서린 눈물을. 죽순밭에서 운병난. 죽순밭에는 흥건히 고이는 울음이 흐른다. 죽순밭에는 낭자히 고이는 달빛이 흐른다. 무엇인가 뿜고 싶은 가슴들이, 무엇인가 뽑아 올리고 싶은 욕망들이 쑥쑥 솟아오른다. 도란도란 속삭인다. 왕대 참대 고든 줄기 다투어 뽑아 올리는 대나무밭. 나도 한 그루 대나무 되어 서면 내 가슴 속에서 빠드득 빠드득 뽑아오르는 소리, 뾰족뾰족 솟아오르는 울음소리. 사운사운 내리는 달빛 속에 달빛을 받아먹고 이슬을 받아먹고 천근 누르는 바위 밑에서도 만근 뒤덮은 어둠 밑에서도 쑥쑥 솟아오르는 소리, 마디마디 매듭이 치는 소리. 옅고 참대가 되고 왕대가 되고 유열이 낭자하던 대발. 임진년 의병의 손에서 원수의 가슴에 꽂히던 죽창이 되고 하보년 백산에 솟은 푸른 참대밭. 우리들의 가슴을 뚫고 사무친 나우성이 솟아오르는 소리. 안개 속에서 달빛 속에서 어둠을 뚫고 굳은 땅을 뚫고 모든 뿌리들이 일제히 터져나오는 소리. 죽순밭에는 뾰족뾰족 일어서는 하랑한 달빛이 흐른다. 고도한 기침 소리가 들린다. 묵은 끌통에 새순이 돋아 창끝보다 날카로운 아픔이 솟는다. 가슴이 막혀 답답한 날 해밭에 가서 창을 다듬자. 왕대 곁에 서서 곳곳이 휘지 않는 한 줄기 죽순을 뽑아 올리자. 음열진 어둠을 뚫고 흰물진 연한 살을 뚫고 벌떼같이 내리는 햇살 속에서 낭자하게 내리는 달빛 속에서 소리 없는 아픔이 솟아오른다. 확신. 박경미.
씁쓸한 삶의 본질과는 상관치 않고 배고픈 생명들, 활자소간, 내 알 바 아니라 연민 따위는 값싼 감상이거니 애달픈 여정이란 못난 놈의 넋두리, 상처의 아픔 같은 것 느껴보기나 했는가? 그런데도 시인들이 너무 많다. 머리띠 두른 운동가도 너무 많다. 거룩하게 설교하는 성직자도 너무 많다. 편리를 추구하는 발명가도 많고, 많은 것을 예로 들자면 끝도 한도 없는 시절이지만 그 중에서도 자신이 옳다고 확신하는 사람, 확고부동하게 옳다고 우기는 사람 참 많다. 그리하여 세상에는 전지전능한 하나님이 늘어나게 되고 사람은 차츰 보잘것없게 되었을 뿐만 아니라 지구의 무생명들이 부지기수 몰살되는 지경에 이르렀다. 땅도 죽이고 물도 죽이고 공기도 죽이고 연약한 생물의 하나인 사람, 그 순환에는 다를 것이 없겠는데 진정 옳았다면 진작부터 세상은 낙원이 되었을 것이 아닌가. 옳다는 확신이 죽음을 부르고 있다. 일본의 남경 대학살이 그러했고 나치스의 가스실이 그러했고 스탈린의 숙청이 그러했고 중동의 불꽃은 모두 다 옳다는 확신 때문에 타고 있는 것이다. 오로지 땅을 갈고 물과 대기를 정화하고 불사로 몸데우고 밥을 지어 대지에 입맞추며 겸손하게 감사하는 의식이야말로 옳고 그르고가 없는 본성의 세계가 아닐까. 약속. 오는 날의 잉태와 탄생. 신석정. 미친 개처럼 사뭇 주둥이를 땅에 쳐박고 불안한 안개가 자욱이 흘러가는 골짜구니에도 꽃들은 피어서 설깃이 향내가 들려오고 있는 것이다. 저 백합꽃을 보아라. 저 석주꽃을 보아라. 저 용담꽃을 보아라. 너는 내 모든 꿈과 생시가 자주 드나드는 그 조용한 내 창변에서 저 꽃들을 꼭 포옹하고 싶은 그러한 뜨거운 생각을 해본 적은 없느냐? 아무리 쪄눌리고 아무리 가난한 마음이 시방 저 낡은 지구의 골짜구니를 휩쓸고 있건만 초목은 아직도 무성이 자라나는 힘을 지니고 있는 것이다. 밤에는 합한목도 이파리를 서로 아무리고 아침을 준비하는 것이라거나 눈도 없는 백화등이나 홍론추 같은 것들이 손을 뻗쳐 화이언절이나 나무 가장기를 휘어잡고 칭칭 감고 올라가는 것을 너는
보았으리라. 시방도 전쟁이 남기고 간 그 피비린내 나는 역사의 푸른 생채기가 가시지 않는 골짜구니에는 쪄눌리고 또 일어서는 것들에 가늠할 수 없는 교양하기 두높은데 우리들의 귀한 방문객 홀 나비들을 위하여 고운 빛깔과 진한 향기와 극히 소량의 꿀을 준비하고 오늘도 꽃들은 그들의 성대한 웃음을 아끼지 않는다. 저 벌들의 잉잉대는 소리를 들어보아라. 그리고 가녀린 어린 나비들의 노랫소리를 들어보아라. 이들의 실내악 속에는 오는 날에 막아낼 수 없는 잉태 같은 것 또는 탄생 같은 것이 약속되었느니라. 날아오르는 산 정일근. 영축산은 영락없는 독수리 형상이다. 날개 크게 펼쳐 하늘 허공을 돌며 먹이를 낚아채기 직전 저 거침없는 몰입의 긴장을 나는 느낀다. 무진장 눈이라도 퍼붓는 날이면 흰 날개 파르르 떨리는 것이 보이고 산에 들숨 날숨 따라가다 나도 함께 숨을 멈추고 만다. 명창의 한 호흡과 고수의 북치는 노랫소리, 그 사이 짧은 침묵 같은 명창의 한 호흡과 고수의 북치는 소리 사이, 그 사이의 짧은 침묵 같은 잠시라도 방심한다면 세상 꽉 붙들고 있는 모든 세 줄들 한순간에 끊어져 세차게 튕겨나가 버릴 것 같은 팽팽한 유래. 그만 숨이 차질어지는 것이다. 겨울산을 면벽 삼아 수자들 동안거에 들고 생각 놓으면 섬광처럼 날아와 눈알 뽑아버릴 독수리 한 마리 제 앞에 날려놓고 그도 물잔 속의 물처럼 수평으로 앉았을 것이다. 조금이라도 흔들리면 잔 속의 물 다 쏟고 마는 그 자리에 내 시를 들이밀고 놈! 독수리야! 용맹스럽게 두 눈 부릅뜨고 싶을 때가 있다. 나도 그들처럼 죽기를 살기처럼 생각한다면 마주하는 산이 언젠가는 문짝처럼 가까워지고 영축산은 또 문짝의 문풍지처럼 얇아지려니 그날이 오면 타는 손가락으로 산을 뻥 찔러보고 싶다. 날아라 독수리야, 날아라 독수리야. 산에 구멍 하나 내고 입바람을 후 불어넣고 싶다. 산 뒤에 앉아 계시니 누구인지 몰라도 냉큼 고수의 북채 뺏어들고 딱 소리나게 산의 정수리 때려 맹금이 날개로 제 몸을 때려서 하늘로 날아가는 소리. 마침내
우주로 날아오르는 산을 보고 싶은 것이다. 약속. 오는 날의 잉태와 탄생. 신석정. 미친 개처럼 사뭇 주둥이를 땅에 쳐박고 불안한 안개가 자욱이 흘러가는 골짜구니에도 꽃들은 피어서 솔깃이 향내가 들려오고 있는 것이다. 저 백합꽃을 보아라. 저 석죽꽃을 보아라. 저 용담꽃을 보아라. 또는 내 모든 꿈과 생시가 자주 드나드는 그 조용한 내 창변에서 저 꽃들을 꼭 포옹하고 싶은 그러한 뜨거운 생각을 해본 적은 없느냐? 아무리 쪄놀리고 아무리 가난한 마음이 지방 저 낡은 지구의 골짜구니를 휩쓸고 있건만 초목은 아직도 무성이 자라나는 힘을 지니고 있는 것이다. 밤에는 합한목도 이파리를 서로 아무리고 아침을 준비하는 것이라거나 은도 없는 백화등이나 콩단출 같은 것들이 손을 뻗쳐 바위 언저리나 나무 가장기를 휘어잡고 칭칭 감고 올라가는 것을 너는 보았으리라. 시방도 전쟁이 남기고 간 그 피비린내 나는 역사의 푸른 생채기가 가시지 않는 골짜구니에는 쪄놀리고 또 일어서는 것들의 가늠할 수 없는 교양학이 드높은데 우리들의 귀한 방문객 벌나비들을 위하여 고운 빛깔과 진한 향기와 극히 소량의 꿀을 준비하고 오늘도 꽃들은 그들의 성대한 웃음을 아끼지 않는다. 저 벌들의 잉잉대는 소리를 들어보아라. 그리고 가녀린 어린 나비들의 노랫소리를 들어보아라. 이들의 신뢰악 속에는 오는 날의 막아낼 수 없는 잉태 같은 것 또는 탄생 같은 것이 약속되었느니라. 네, 수고하셨습니다. 이것으로 오늘 경연은 다 마쳤는데요.